오늘도 평화로운 모닥불의 정령들, 음악 같은 웃음소리 멈추지 않네. 버치님의 나루토 사랑 이건 진짜야. 상부님 빈자 포토그래퍼로 변신해. 우리는 별게 따윈 낭만 앞에 버려버리지. 모닥불에 춤추며 얘기 나눈 밤. 랄랄랄랄랄랄라 손뼉 치며 노래를. 평화로운 정령들 우리 맘껏 빛나네. 하디디님은 제퍼님과 계획을 짜네. 혹하게 장례식 음악 준비하는 중. 상부님은 벽 뒤에 몰래 숨어있고